애도의 시간이군. 점 찍었네. 좋아. 너냐? 여기가 목소리군. 이제 보자. 올바른 방법으로 부채에게 일격을 가리고 이것이 바로 정보의 힘입니다. 즉시 퇴거하시죠. 하나 눕혔네. 이렇게 눕혀가다 보면 어느새 끝나는 게 싸움인 거지. 검나를 내게 바쳐주지. 그 오물을 다 죽어라. 좋아. 그래, 결국 마지막까지 서 있는 놈이 이기는 거라니까. 잘 들어. 아픈 거 생각하지 말고 이쪽으로. 저 새끼 죽은 다음만 생각해. 그럼 공격이 더 매서워지거든. 내 전투에 명예 따위에 기대하고 있는 건 아니겠지. 그래, 얘는 처리했고. 당연한 결과죠. 저는 선택받았으니까. 그렇겠죠? 파우스트가 맞이하죠. 아마 제 짐작이 맞는다면 이 통로가 로보토미 집으로 이어지는 통로일 거예요. 지하실에 대체 왜 이런 수상한 통로가 있는 거야? 원래는 없었어요. 뭐? 그럼 우릴 어떻게 알고 지하실로 안내한 건데? 나침반이 북쪽 방향에 이끌리듯이 그냥 느낌으로 알 수 있었던 것 뿐이에요. 그거 아니었나요? 저희를 가지를 향한 나침반으로 쓰려고 데리고 다니는 거. 재질을 보아하니 비교적 최근에 만들어진 것 같군요. 아마 엔사의 파견원들이 이곳을 점령하며 만들어 놓았겠죠. 짧은 길은 아닐 거예요. 그들만을 위한 통로인 만큼 적들을 마주칠 가능성도 다분하겠죠. 준비되었으면 출발하죠. 그렇게 쳐다보지 마세요, 단테. 저는 아무 말도 할 수 없을 뿐이에요. 너냐? 다 죽어라.
직전의 공격처럼 개체에게 치명적인 일격을 가해봅시다. 검날 내게 바쳐주지. 그 오물을 떼어내주지. 다 죽어라. 이런 건 몽둥이가 약이지. 그대로 두드려 패. 소매는 단정하지 않군요. 여기가 없어. 이제 보자. 개체에게 치명적인 손상을 입히는 데 성공했습니다. 그래. 앞으로의 얘는 처리했고. 전투 이대로만 부탁드리겠습니다. 불길 속으로. 이 전투에 명예 따위에 기대하는 건 아니야. 좋아. 이쪽으로. 이제 보자. 하늘을 찔렀어. 좋아. 이제야 완성되었다. 휘청거리기는. 저희가 우세한 상황입니다. 이미 매뉴얼을 6번은 어긴 직원들도 보이는데 이 책임은 다음에 겁나. 묻도록 하죠. 내게 바쳐주지. 다 죽어라. 당연한 결과죠. 저는 선택받았으니까. 그렇겠죠? 사건을 끝내러 가볼까? 직원들 복장 점검은 다 마치셨습니까? 특히 아니야. 저번처럼 소매 단추를 달랑거리는 채로 제압하는 직원이 보여서는 휘청거리기는. 에이, 저것들 너덜너덜하잖아. 일단 정신 못 차리는 놈 대가리부터 뭉개. 너냐? 여기가 없어. 올바른 방법으로 개체에게 일격을 가했군요. 이것이 바로 정보의 힘입니다. 점 찍었네. 합격장. 이런 건 몽둥이가 약이지. 그대로 두드려 패. 이제 보자. 하늘을 찔렀어. 소매는 단정하지 않군요. 그 오물을 떼어내주지. 다 죽어라. 너냐? 이제 보자. 하늘을 찔렀을 뿐. 이제 보자. 하늘을 찔렀을 뿐. 점 찍었네. 제압 개체 하나를 처리했습니다. 남은 개체들도 같은 기세로 처리해보죠.
불길 속으로. 소매는 단정하지 가져가라. 소매는 단정하지 않군요. 이제야 완성되었나? 비뚤어졌구려. 전투 명예 따위에 기대 이제 보자. 하늘을 찔렀을 때 그래, 얘는 처리했고. 당연한 결과죠. 저는 선택받았으니까. 그렇겠죠? 불로 정화하고 깨끗한 세계를 세우러. 이제 제발 그만해. 너무 고통스러워서. 이제가 고통을 논하는군. 필시 거짓 아픔일 것이다. 신경 쓸 것 없다. 아니야. 정말 아파. 아프다고요. 불순물을 몸에 붙일 때는 아프지 않았는가? 인간이기를 그만두는데 마음이 소리치진 않았는가? 그만. 이자가 참회를 하기엔 이미 늦었다. 보아라. 눈물도 흘리지 않지 않는가? 거짓 구애라는 것이다. 아니야. 눈물 흘릴 수 있어. 그러니까 제발. 확인하지 않을 필요까지는 없지 않겠는가? 물론 거짓 없는 울음은 인간성을 의미할 테니. 감사합니다. 정말 감사합니다. 자, 그대의 눈을 들추어 보겠다. 눈물샘마저도 추악한 불순물로 몸에 붙인다고 하니 직접 보지 않으면 신뢰할 수 없다. 그대의 눈을 뽑아 그 자리에 살이 들어차 있다면 내보내주도록 하지. 뭐? 안 돼. 안 돼. 이단은 벌레와도 같군. 홀로 자리하지 않고 끊임없이 대업을 방해하는 것이 아주 흡사하도다. 왜? 이번엔 나도 한번 나서보고 싶었어.